డియర్ ఫ్రెండ్స్, ఎంఐ టీవీ ఆడియో రావట్లేదన్నమాట. మీకు ఎప్పుడైతే ఆడియో కానీ ఏదన్నా యాప్స్ సరిగ్గా ప్రాపర్గా వర్క్ చేయట్లేదో అప్పుడు మీరు చేయవలసింది ఏంటంటే ఈ మాస్టర్లోకి వెళ్ళి సెట్టింగ్స్లోకి వెళ్ళి దీనిలోకి వెళ్ళి మీరు ఏం చేస్తారు, కాదు ఈ ఫ్యాక్టరీ రీసెట్ చేయండి చాలు. ఓకేనా ఫ్రెండ్స్, మీరు ఇక్కడికి వెళ్ళి రీసెట్ చేసేస్తే మొత్తం ఉన్న డిఫాల్ట్ ఏదైతే ఉందో అన్ని సెట్టింగ్స్ ఎరేజ్ అయిపోయి డిఫాల్ట్ అయిపోతుంది అనమాట. ఈ విధంగా చేసుకోవటం వలన మీరు ఎంఐ టీవీ ఆడియో కానీ ఇంకేదన్నా మాల్ ఫంక్షన్ అవుతున్నా కూడా రెక్టిఫై చేసుకోవచ్చు. నేను రవి, కేఎన్బి సిస్టమ్స్ అండ్ సర్వీస్. లైక్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.